있더라고. 안녕. 단우 자는데? 맞아. 은우 어린이집 보내고 우체국 가는 길. 단우. 브이로그의 시작인가? 시작. 단우가 깼어요. 단우. 잠이 덜 깼어. 책 읽어줄게. 가시가 많은 고슴도치. 초록색이네. 훨씬 맛있다. 오늘 똥잘 싸겠네. 무슨? 무슨? 얘나 나와. 공 놓고 와. 나가자. 와, 놓고 와. 그렇지. 얘나 엄마 아직 우유 먹고. 얘나 가자. 묶어줄게. 고. 땡땡. 은우랑 예린이랑 여기 가서 재밌게 놀기. 은우 나무? 콩? 방귀 꼈어? 은우 방귀 끼면 뽕 하는데? 애기 네가 더 나이 많다야. 은우야 멍멍. 아이고 잘해. 내린 낚시 그릇. 여기 은우 팔 쓰고 있는 거 아니야? 팔걸이 아니야? 은우야 너무 예뻐. 사진 찍는 중. 아니에요. 은우 멍 때려? 팔 올려놓고 멍 때려? 주스? 응, 주스 먹어. 아이 귀여워. 예린아 은우 뽀뽀해줘. 은우 뽀뽀해줘. 안다? 뽀뽀 해줘. 아, 맞아. 예린아 은우 뽀뽀해줘. 은우 일로 하는데 은우가 얘나 은우 사진 찍으려고 쭈그려 앉으니까 은우도 쭈그려 앉네. 은우 사실 은가? 설마. 아이고. 은우가 멍멍이를 좋아해서.
멍멍이 초집중했어. 아빠. 아빠 어디? 거기. 나? 은혜 난 고모야. 언능아. 언니 얼른 와 해봐 은우. 언능아. 일로 와. 근데 언능아. 아이야. 일로 와. 빨리 와. 아이야. 언능아. 아이야. 언능아. 아이야. 빨리 와 한다. 언니. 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 내가 언니 안 해줬어도 배웠을 것 같은데? 로기. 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 뽀뽀뽀. 응? 뽀뽀. 응? 은우는 산책 끝나고 집에 가고 있어요. 은우 집? 짱잘자. 아이고 눈 짱잘자. 우와. 짱잘자. 가자. 잡았다. 포코. 춤춰봐. 춤춰. 아, 신나. 옆으로 가. 응.